제가 이 타이핑을 할 테니까 형 좀. 제가 꾸며볼게요. 그러면은 별뚱일보에다가 이제 약간 신문같이 그런 거 써야죠 이제. 아, 보라색을 할게요. 어휴, 이게 뭐야? 어려워요? 잘못했네. 이건 지울 수도 없어요. 하고. 혹시 이거 처음 달아보시는 거 같이 이렇게. 아니에요. 근데 무슨 그럼 사진 일단 골로 그 내용에 맞는 거 한번 써볼까 그러면? 네. 집중하고 계신가 봐요. 좋아하고 있어. 자, 어떤 사진 고르실 건가요? 여기서 한번 골라주세요. 여기 보니까 여기 문빈 씨 사진이 있는데 제가 골라볼게요. 이쁜 걸로 여기 가서. 느낌으로 이렇게 자꾸 못 쓰시면은 오늘 안에 안 끝나요, 기자님. 네. 예? 그냥 글로 쓸까요? 손글씨로? 그게 빠를 것 같은데. 아유, 망했네. 널스로 됐어. 모르게 약간 되게 상남자 같다. 찍는 속도가 약간 딱밤 되는 것 같아. 우리 6월 29일 날씨 흐리. 혹시 네. 표 보세요? 아니에요. 아유. 아유, 기자님 답답해 죽겠어요. 이거 하루 종일 치고 있네 이거. 좋은 기사 부탁드려요. 여기 괜찮죠? 아. 아스트로가 강릉에 갔다. 이게 뭐야? 그들이 본 것들은 아름다워. 아, 그들이 뭐지? 그들이 알았어. 그들이 야, 본 모든 것들이 것들은 이렇게 아름다워. 그러니까 일단 여기까지만 잘라서 붙이자. 지금? 충분해 이 정도. 어휴, 기자는 쉽지 않구나. 가지고 이 또 어떻게 꽂냐? 오, 예쁘다 형. 여기 청춘. 이렇게. 아. 전율이 오른다.